성공을 위해서는 8가지가 필요합니다. 첫째, 노력입니다. 운을 믿지 말고 노력을 믿으세요. 둘째, 인내입니다. 인내를 잃는 득인 전쟁에서 지는 것입니다. 셋째, 희생입니다. 원하는 것을 위해 희생하지 않으면 원하는 것이 희생이 됩니다. 넷째, 꾸준함입니다. 꾸준함은 평범함을 탁월함으로 바꿉니다. 다섯째, 규율입니다. 동기부여는 시작하게 하지만 규율은 성장하게 합니다. 여섯째, 자기확신입니다. 자신감이란 그들이 나를 좋아할 거야가 아니라 그들이 나를 좋아하지 않아도 나는 괜찮을 거야 라는 믿음입니다. 일곱째, 긍정적인 태도입니다. 긍정적인 태도는 모든 문제를 해결하지는 않지만 충분히 많은 사람들을 귀찮게 만들어 노력할 가치가 있습니다. 여덟째, 목표에 집중하세요. 장애물이 아니라 목표에 집중하는 것입니다.